밥 먹자. 신냄새. 밥 먹자. 퍼펙트 타이밍. 우와 저걔 굴전이야? 야 민찬 씨. 오! 오빠! 너무 면이 아름다워. 굴은 어디서 샀어? 배가 어디 있지? 아 저기 쓰면 되나 봐요 언니. 이게 배인가? 아니 이게 끝이야? 어머머머. 뒤에 꽁무니가 열려있어. 어머나. 우리 언니 차 이제 간다. 어머 이렇게 나 세상에나 그냥 가는 거였어? 아 너무 웃겨. 이렇게 팔 좀 비싸다. 5분이라 하지 않았어요? 1분 단위가. 진짜. 아, 어머. 4륜차를 타야 어머 되는데. 멋있다 쟤네. 언니 나 예약한 거. 보여줘야 되나? 노 파이어라고 써져 있는데. 아 그거 물어봤었어요. 아, 나무 될까? 그치. 그러니까 지금 이게 지금 정해진 거야? 나한테 지금 별로? 뭐 드릴까요? 나 뭐 아무거나 다 줘봐. 나는 나 오늘 맛있어. 오. 내가 내가 오늘 해줄게. 자 여러분. 아름이랑 네. 다닐 때 이거 꼭 들고 다녀야겠다. 식탁에 예쁜 거 올려야 되잖아. 이런 모기약 같은 거 입고. 그래서 찍으면 항상 뭔가 약간 킵서핑 협찬 같은데요? 어디에 너 살고 갈 거지 너? 아름아 한 번 더 열리겠다. 이거는 피지만 뭐 이 맛이 나올 수가 없어. 어우야 오말가 2개 더. 아 너무 좋다.
나 이렇게 약간 날씬한 잘생긴 남자가 부르는 노래 좋아. 땅이 진짜 물러. 아니 뭐 하는 거야? 딱 위치 좋네 저기. 카메라 근데 괜찮아? 카메라 꺼졌어. 네 올리는 거 봤어? 응, 지금 보고 있어. 겁나 웃기네. 야 여기 아침 일어나면 진짜 좋겠다. 어머 이날 그날인데. 야 오늘 나한테 보냈다 캠핑. 나한테 보냈어. 마술사. 진짜 너무 맛있네. 이렇게 얹어가지고 지금. 연기다. 장어 같아 장어. 죽인다. 아 이것도 있네? 맞아요. 그냥 너희 집에 놔둬. 바뀐 것 같아. 이거 다시 한번 꺼내봐. 더러우면 내 거야. 근데 너무 뜨거워서 반으로 넣을 수 있어요? 아니 우리 이제 도구가 필요해. 휴먼 need a tool. 아. 아 엉덩이 최고야 씨. 나도. 오 마이 갓. 우와. OMG. 고구마 다 익었다. OMG. 나이스. 옆에서 해야지. 좀 옆에서 이렇게. 이렇게. 오 그러네요. 와우. OMG. OMG. 대박. 치즈랑 같이 먹으면 맛있겠다. 치즈 어디 있어? 빨리 치즈 빨리 꺼내. 저기 치즈 갖고. 동그란 아이스박스 안에. 꺼낼까요? 배운 사람. 줄까요? 배운 사람. 최고지. 이런데 막 물 주시는 거. 자, 우와, 뭐가? 맥반석? 뭐지? 안 익었는데? 언니 이거 목소리가 좋아지게. 영아 이거 계란 다시 넣어야 되겠다. 계란은 오빠 계란은 밤새 둬야겠다. 안 익었어. 아 계란 여기 날 흰자. 오빠 계란 자. 어우야 잠깐만. 눈이 너무 그다음에 그거 아까 너 먹고 싶다던 크래커. 아 언니 거기에 그거 해주시는 거예요? 치즈? 나 키친타올 한 번만 더 해줄 수 있어? 잠시만요. 키친타올. 그냥 난 좀 눈이 너무 매워요. 진짜 진짜 장작에 나무. 그게 다르다. 빰빰 빠라밤
일로 오세요. 할아버지 일로 오세요. 감사합니다. 뱀복합으로 프리링. 알겠습니다. 감사합니다. 나 고프로도 꺼니까. 앞으로 여기 달고 이렇게. 맛있다. 커피랑 먹어야 될 것 같아. 신기하다. 이게 제실이어서 중간에 지금 우리가 저울 안 가져온 거야. 천천히 해라. 사진도 찍고 영상도 중간중간 찍을게. 레몬 스컷이랑 레몬이 뭐달라? 레몬 스컷이 맛있어. 어떤 거요? 전 몰라요. 전 안 먹어본 것 같아. 야나 목에 초코하고 있는 거 같아. 언니요? 다 달았어요. 알았어. 네, 물 끓기 기다리자. 그만하지. 협찬. 근데 지금 옷 색깔이랑 잘 어울려. 젓가락 할까? 아 좋아 좋아. 이제 넣고 싶은 거 다 넣어도 돼. 아스파라거스 왔어요. 아스파라거스. 이거는 좀 맨 마지막에 넣을게. 아, 좋아요. 됩니다. 빼. 오빠 밑에도. 저도 빼줘. 저거 바로 올려도 돼? 이 정도는 뭐. 야, 신나. 뭐야, 집에서. 그래도 왕년에 좀 해본. 그렇고요. 여기 빽빽도 들어갔는데 누가 봐도 한국인. 많이 탈 수 있네. 나 이거 돈 줘. 죽을 거야, 하지 말아요. 너무 열심히 먹고 있다. 그 다음에